ยังเลยจ้ะ วิวากำลัง วันนี้จะไปดูหนูน้อย จะไปดูหนูน้อยเทียน เด็กน้อยคนนั้นเหรอ เด็กผู้หญิงนั่นเหรอ ไม่ เด็กผู้ชาย เหรอ น้องชายเขา น้องชาย น้องชายเด็กผู้หญิง วันนี้ยังไม่ได้ลงคลิปเลยนะ โอ้ หนูยังไม่ได้ หนูแบบปีนี้หนูเกเรมากเลย ไม่ได้ลงคลิปตั้งหลายวัน ไม่แบบ นานๆ จะลงทีไง อาทิตย์หนึ่งลงสองสามครั้งอะไรเงี้ย เออ ปีที่แล้วลงทุกคลิปทุกวันอะไรเงี้ย แต่ปีนี้แบบเกเรสุดๆ ไปหาป้าก้อยดีกว่าค่ะ เครื่องยำป้าก้อย ค่ะ กุ้งอยู่ข้างล่างค่ะ ใช่ไหม กุ้ง ค่ะ ก็ได้นะ ยำกุ้งแห้งกินกับ กินกับข้าวต้มค่ะ ข้าวต้มกุย นี่ค่ะ ต้ม ข้าวต้มใส่ข้าวเหนียวด้วยนะคะ ใส่ข้าวเหนียวของป้าก้อยค่ะ อุ๊ย ตายแล้วป้า อันนี้มะละกอที่ตีซื้อมา มันจะออกขมๆ หน่อยนะ หนูว่า อ่ะ บอก ใช่ เออ ทำไมมันขมวะ ว้าว น่ากินแห้งจ้ะ ดูนะ หอมแล้วเลย หอมเตะดังแล้ว หอมเตะดังเลยนะ หอมเตะดัง ดังก็ยุบแล้วเนาะสู หอมเตะดัง น้ำลายไหลแล้วจ้ะ เสร็จแล้วค่ะ เสร็จแล้วค่ะ ส้มตำวันนี้จัดหนักจัดเต็มกันเลยนะคะ สีสวยมากเลย วันนี้จัดหนักจัดเต็มกันนะคะ อันนี้ตำบักหุ่งแท้นะ อันนี้ตำบักหุ่งแบบบ้านๆ จริงแล้วเนี่ย ความครบด้วย สวัสดีค่ะ มาจากพี่น้องมา กินข้าวเลยจ้า สวัสดีค่ะ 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 ครบทีมค่ะ สามสาวมาเลย วันนี้มาครบทีมนะคะ สวัสดีค่ะ สวัสดีค่ะ นี่ไลฟ์สดเหรอ อ๋อ วันนี้กินข้าวต้มกุ้ยเลยจ้ะ เป็นคนจีน ไม่เป็นคนจีนวันนี้ ไหนเมนูป้าก้อยบอกว่าแซ่บ แซ่บ ขอหน่อยสิคะ บอกมันไม่เปรี้ยวอ่ะ เนี่ย เมนูอันเนี่ย เมนูต้านโควิดนั่นเอง เพราะว่ามันมีอะไรนะ มันมีอันนี้ไง มีขิง มีหัวหอม มีครบเซตเลยอ่ะ ต้านโควิดอ่ะ ตักมาใส่จานดีกว่า จะได้ไม่ อันนี้ มันแบบปลอดภัยไร้โควิด เพราะว่ามันเป็นกันหมดแล้ว หนูยัง หนูว่าเป็นแล้ว หนูยังไม่เป็น แต่หนูไม่กลัวนะ เออ เพราะว่ามันทุกคนต้องเป็นอะ บอกนี่เป็นครั้งแรกกินส้มตำกับพิซซ่า เกลี้ยงจ้า จ้าพี่น้อง ตอนนี้เฮามาเบิ่งรถแคมปิ้งเนาะค่ะเนาะ อันนี้เป็นบ้าน หมู่บ้านแคมปิ้งจ้ะ นี่นะคะ ตีกะรอพ่อใหญ่ไปเอาแฮมเบอร์เกอร์อยู่เนาะ สรุปแล้วนะคะ แคมปิ้งตีกะบ่ได้ถ่ายข้างในให้เบิ่งเนาะ เพราะว่าของเขาเจ้าหลายนะคะ กะเกรงใจเนาะ ก็เลยบ่ถ่ายเนาะค่ะ เดี๋ยวแต่มื้อตกลงว่าสิไปเอาแล้วเนาะค่ะ กะสิไปถ่ายให้เบิ่งเนาะ ว่าข้างในมันเป็นจังไดแน่นะคะ แต่ห้องนอนนะคะ คือมีห้องนอนใหญ่แล้วก็ห้องนอนสำหรับเด็กน้อยเนาะ แล้วก็มีหม่องกินข้าว โต๊ะกินข้าวสองที่เนาะค่ะ มีห้องครัว มีห้องน้ำ มีห้องอาบน้ำเนาะ มีตู้ใส่เสื้อผ้า ก็ถือว่าโอเคแล้วเนาะค่ะ ถือว่าใหญ่อยู่ค่ะ ลำนี้เนาะ คือแบบใหญ่เลยค่ะ ใหญ่เลยแหละ เพราะว่าอันที่ตี อันเก่าก็น้อยเกินไป มักโดนัลด์ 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 ในมักโดนัลด์ มื้อนี้รถเขาเจ้ามาจอดนะคะ เขาเจ้ามากินแฮมเบอร์เกอร์กัน มักโดนัลด์ egentlig มักโดนัลด์ คนมากินแฮมเบอร์เกอร์หลายนะคะ ตีกะกลับมาจากบ้านป้าก้อยกะไปเลยเนาะค่ะเนาะ ไปเบิ่งว่าอัน เพราะว่าไอ้ที่แรกนะคะ ตีเบิ่งไว้นะคะ แต่ว่าตอนนั้นมันอยู่ไกลเนาะ อยู่ทางออสโลเนาะค่ะ แต่ว่าไอ้เหมือนกับเพิ่นบ่ติดต่อกลับมานะคะ เฮาติดต่อกลับไปหาเพิ่น เพิ่นก็บ่ติดต่อกลับมา ก็สรุปว่าเพิ่นอาจจะบ่ขายจังซี้นะคะ ก็เลยได้ไปเบิ่งอันนี้เนาะ อันนี้มันอยู่ใกล้บ้านนำค่ะ อยู่ทางไปสวีเดนเนาะค่ะ ก็เลย ก็เลยไปเบิ่งลำนี้ ไปเบิ่งเครื่อง ไปเบิ่งคันนี้เนาะค่ะ เว้าผิด มาลำว่าซั่น เว้าปั่นเรือเนาะค่ะเนาะ ไปเบิ่งละ เอ้ย ไปเบิ่งคันนี้เนาะค่ะ ก็ จ้ะพี่น้อง คลิปนี้ก็จะฝากไว้แค่นี้นะคะเนาะ พ้อกันคลิปหน้าค่ะ นะคะ คลิปนี้ขอตัวค่ะ สวัสดีค่ะ บ๊ายบาย มาดูบ๊ายบายคุณลุงคุณป้าด้วยลูก สวัสดีค่ะ บ๊ายบาย สวัสดีครับ บ๊ายบาย ป๊ามาแล้ว กับแฮมเบอร์เกอร์ Hej! Skal vi se hva som er hva her, da. Her er til Amandus. Skal du spise nå? Ja. Det er din. Så er det tre sånne leker. En, to, tre. Sånn. Oi! Oi! Og så